ސުވަރުގެ ވަޑައިގަތުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖުގެ ފަރުޟު އަދާކުރެއްވުމަށްފަހު މަދީނާއަށް ވަޑައިގެން، އެކަލޭފާނުގެ އަޖަލު ކުޑަތަން ވަމުންދިޔަ. މާތް ﷲ ރުއްސުންލެއްވި މާތް ޞަޙާބީ މުޢާޛް ބުން ޖަބަލް ވިދާޅުވެފައިވޭ، ތިމަންކަލޭފާނު އިސްލާމް ދީނަށް ގޮވާލައްވަން ޔަމަނަށް ވަޑައިގަންނަވަން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެދިވަޑައިގަތޭ. އަދި ތިމަންކަލޭފާނު ދަތުރަށް ނުކުންނަވަން މަދީނާގެ ރަށްބޭރަށް ނުކުމެވަޑައިގަތުމާ ހަމަޔަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭފާނުގެ އަރިހުގައި ނިކުމެވަޑައިގަތޭ. އަދި ތިމަންކަލޭފާނަށް އަލްވަދާޢު ވިދާޅުވަމުން ސަލާމް ކުރައްވާ ވިދާޅުވިއޭ، އޭ މުޢާޛޭ! ފަހަރުގަ ކަލޭގެފާނު ޔަމަނުން މަދީނާޔަށް އެނބުރި ވަޑައިގަންނަވާއިރު، ތިމަންކަލޭފާނާ ބައްދަލުވެވަޑައި ނުގެންފާނޭ. އެހެން ވެއްޖެނަމަ، ތިމަންކަލޭފާނުގެ މިސްކިތަށް ޒިޔާރަތްކޮށްދެއްވާށޭ. ތިމަންކަލޭފާނުގެ ގަބުރުފުޅު ވާނީ އެތަނުގައޭ. އެވާހަކަ އަޑުއައްސަވާ މުޢާޛް ވަރަށް ބޮޑަށް ކީރިތި ކުރެއްވި. ކަންވީވެސް ހަމަ އެހެން. މުޢާޛް ޔަމަނުން އެނބުރި ވަޑައިގެންއިރު، އިތުރު އެކަލޭފާނު ސުވަރުގެ ވަޑައިގެންފި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތީ ހިޖުރައިން 11 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހުގެ 12 ވީ ހޯމަ ދުވަހު، އެއީ ޙައްޖަތުލް ވަދާޢުގެ 2 މަސް ދުވަސް ފަހުން. އިތުރު އެކަލޭފާނު ސުވަރުގެ ވަޑައިގެން ދުވަހަކީ އިސްލާމީ އުއްމަތަށް އައި އެންމެ ހިތާމަވެރި ދުވަސް. މަދީނާގެ ތެރޭގައި އޮތީ ގިސްލާ ރުއިމުގެ އަޑު. އެކަލޭފާނުގެ މައްޗަށް ކަށުނަމާދު ކުރީ އިމާމަކާ ނުލާ. ތިން ދުވަސް ފަހުން ފަސްދާނު ލެވުނީ ސުވަރުގެ ވަޑައިގެން މަޤާމްގަ. އެއީ އެކަލޭފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން އުއްމުލް މުއުމިނީން ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގަ. މާތް ﷲ އިތުރު އެކަލޭފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލައްވާ، އަޅަމެން އެންމެންނަށް އެކަލޭފާނުގެ ޝަފާޢަތް މިންވަރު ކުރައްވާށި. އާމީން.